แรงใจ๋ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจันทร์ตี้ 8 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนยี่ขึ้น 9 ค่ำ ขอโต้ษ 4 ค่ำ ผ่อเลข 4 เป๋นเลข 9 ผ่อวันก๋าน วันตี้ 9 นี่เป๋นวันเสีย วันนี้ 4 ค่ำ แต่ว่า 3 ค่ำ เดือนยี่ขึ้น 4 ค่ำ พร่ำว่าเป๋นวันตี้ 8 วันพูกวันตี้ 9 เป๋นวันเสีย นี่ 60 เสียก๋านวันเดียว เสียวันพูกวันตี้ 9 มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายในรายก๋านเสียงธรรมแสงอรุณ ประจ๋ำเจ๊านี้ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ความจริงแล้วก็ดำเนินรายก๋านตั้งแต่ตี 3 อันนี้ต้องเข้ารายก๋าน แล้วก็ 4 โมงเถิง 5 โมงนี้เป๋นรายก๋านธรรมะภาคภาษาไตใหญ่ แต่ว่าเจ๊านี้นี่ก็ขัดข้องตางด้านเทคนิคเล็กน้อย เนื่องจากว่าแต่คืนนี้ได้ร่วมรายก๋านเสวนาจ๋นฮอดเวลา 4 ทุ่ม แล้วก็อาตมาก็ต้องย้ายอุปกรณ์ แถมอย่างนึ่งก็โดยเทคโนโลยีก็บ่เอื้อต่อก๋านตี้จะต้องได้เชื่อมสัญญาณ เจ๊านี้ก็เลยบ่ได้เอารายก๋านธรรมะภาคภาษาไตใหญ่ หื้อญาติโยมตังหลายได้ฟังสักกำ ก็เป๋นสวดมนต์ เป๋นบรรยายธรรมเหียน้อย ญาติโยมต้านตังหลาย เมื่อเถิงเวลาตี 5 ก็มาปะศรัทธาญาติโยม เมื่อปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา ต๋อนนี้ 5 โมง 12 นาที ก็จะขอนำเสนอสาระธรรมะตี้อู้ค้างไว้เมื่อวันติ๊ด เมื่อวันอาทิตย์ตะวา ตะวานี้ก็มีโอกาสได้ดำเนินรายก๋าน จัดรายก๋าน ในช่วง ตี๋ 5 ป๋าย ตี๋ 5 เกิ่ง จ๋นเถิง 6 โมง ตะวานี้ก็จัดแตนต้านพระครูวรธรรมนาถ แล้วก็ต้านอาจ๋ารย์วรรณชัยตวย เนื่องจากว่าตะวานี้ตึงสองเปิ้นติดภารกิจศาสนกิจ ก็คือมีงานกฐินตี้วัด ศรัทธาญาติโยมต้านตังหลายเนาะ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยมได้มาปะมาปบกั๋นแล้ว ต่อไปนี้จะได้นำเสนอสาระธรรมะเรื่องตุ๊กข์ประจ๋ำ เริ่มต้นตั้งแต่ก๋านเกิด เกยอู้ญาติโยมเมื่อวันอาทิตย์ตะวาว่า เฮามีตุ๊กข์สองอย่าง ตุ๊กข์ประจ๋ำกับตุ๊กข์จร ตุ๊กข์ประจ๋ำก็ได้แก่ตุ๊กข์จากเกิดแก่เจ็บต๋ายนะ แล้วก็ตุ๊กข์จรนี่ก็ตุ๊กข์จากโรคภัยไข้เจ็บต่างๆ ความบ่สบายก๋าย ความบ่สบายใจ๋ ความคับแค้นใจ๋ นี่มาเป๋นเตื้อเป๋นเตื้อ แต่ตุ๊กข์ตี้อยู่กับเฮาประจ๋ำนั้นนี่ก็คือตุ๊กข์จากก๋านเกิด ตุ๊กข์จากก๋านแก่ ตุ๊กข์จากก๋านต๋าย วันนี้จะอู้เถิงหัวข้อตุ๊กข์จากก๋านเกิดก่อน ก๋านเกิดนี่หมายเถิงก๋านเริ่มต้นชีวิต ก๋านเริ่มตั้งรูปร่าง ก๋านเริ่มตี้จะมีรูปร่างก๋ายของเฮานี่ ก๋านถือจุดเริ่มต้นว่าคนนี้เริ่มเกิดแต่เมื่อใดนะ มีสองนัย นับว่าได้เป๋นสองจุด คือถ้านับก๋านเริ่มต้นชีวิต เฮาก็นับตั้งแต่ก่อตั๋วในต๊องแม่ ศรัทธาญาติโยม ถ้าว่าไปฆ่าลูกในต๊อง ก็คือฆ่าคนคนนึ่งตี้นับชีวิตนึ่ง เพราะชีวิตตี้เฮามีอยู่นี้สืบเนื่องมาตั้งแต่ไหนแต่ใดมา นับแถมอย่างนึ่ง ก็คือนับตั้งแต่เริ่มเป๋นตั๋วของเฮาขึ้นมา คือตั๋วเฮานี้ถือเอาต๋อนตี้เฮาคลอด ตางโหราศาสตร์นี่เปิ้นเอาเวลาคลอดเป๋นเวลาเกิด ฮ้องว่าเวลาตกฟาก ตี้ว่าฟาก หันว่าจะเป๋นฟากข้างนึ่ง หรือว่าฝั่งนึ่งของชีวิต คือชีวิตต๋อนอยู่ในต๊องของผู้ตี้เป๋นแม่ อันนี้ก็นับว่าเป๋นแหมฟากนึ่ง ฟากฝั่งนี่นะ บ่ใจ้ฟากไม้ฮวกไม้บงตี้เฮาเอามาสับๆ เป๋นฟากนี่บ่ใจ้ อย่างตี้เฮาว่าหัวเถิงฟากแม่ตากหงายนะ ฟากนี้คือฟากฝั่งนะ ฟากนึ่งคืออยู่ในต๊อง แถมฟากนึ่งก็ออกจากต๊องมา เนี่ยคือแหมฟากนึ่ง ก็ฮ้องว่าข้ามฟากมา นี่ศรัทธาญาติโยม เวลาเปิ้นดูดวงดูจะต๋าตางโหราศาสตร์ เปิ้นก็เวลาตกฟาก ฟากคือฟากฝั่งนะ เวลาเปิ้นดูจะต๋า เปิ้นก็ใจ๊จุดนี้ ตางราชก๋านเปิ้นก็ใจ๊จุดนี้ คือใจ๊เวลานั้น เวลานั้น เดือนนั้น ปี๋นั้น เนี่ย เวลาไหน วันใด เดือนใด ปี๋ใด เป๋นวันเกิด เดือนเกิด ปี๋เกิด ส่วนตี้อยู่ในต๊องนี่บ่เกี่ยว เปิ้นบ่นับ ญาติโยม ก๋านนับตึงสองอย่างนี้ ความจริงก็เกี่ยวกั๋น เนื่องกั๋น แล้วก็มีเหตุผลตวยกั๋น ต๋อนตี้อยู่ในต๊องแม่ จีวิตเฮาก็เริ่มต้นแล้ว แต่เป๋นจีวิตตี้ก๋านใจ๊ฮ่วมกั๋น ตี้เฮาฮ่วมกับแม่ ก็คือยังเป๋นคนคนเดียวกั๋นนะ บางทีเพศยังบ่ปรากฏเตื้อ มีจุดน้อยๆ เต้าหัวเข็มหมุด แล้วก็เริ่มใหญ่ขึ้นมา เนี่ย แต ตกออกมาเป๋นกิ่งเป๋นแง่งเนี่ย ศรัทธาญาติโยมเนาะ จื้อก็ยังบ่ได้ตั้งเตื้อ บัญชีในสำมะโนครัว ทะเบียนบ้านก็ยังบ่มีเนาะ ถ้าไปเลือกตั้งบัตรผู้แทนเนี่ย ก็ลงได้ใบเดียว อยู่ในต๊องนี่เปิ้นบ่นับ เต้ากับว่าคนเนี่ยตี้อยู่ในต๊องเนี่ยเปิ้นบ่นับ นับว่าเป๋นคนเดียว แต่ว่ามีสองชีวิตนะ แน่ ศรัทธาญาติโยม เปิ้นก็เลยบ่ได้แยก แต่เมื่อคลอดออกมาแล้ว ก็แยกเป๋นแหมคน อันนี้คือเลิกจากก๋านใจ๊จีวิตฮ่วมกั๋น หายใจ๋คนเดียว กิ๋นอาหารคนเดียวเนาะ ถ้าจะเปรียบต๋อนตี้อยู่ในต๊อง ก็เหมือนลูกสาวตี้ยังบ่ได้แต่งงาน ยังอยู่กับป้อกับแม่ อะหยังอะหยังก็ต้องกิ๋นต้องใจ๊ ศรัทธาญาติโยม อยู่ในกงสี นี่ แม้แต่จะไปทำงานได้เงินเดือนแล้ว ก็บ่ป๊นกงสี คือเดือนนึ่ง เงินเดือนออกมา ก็เอามาฝากไว้หื้อแม่ปัน อี้เนาะ อี้เนาะ ศรัทธาญาติโยม เถิงก๋างเดือนเอามา ก็ถอนออกแถม 2,000 อี้นะ ป๋ายเดือนมา ก็ยืมแม่ 3,000 อี้นะ ญาติโยมตังหลาย คือแม่นี่เป๋นก๋ำไฮ หื้อก๋ำไฮทุกเดือนนี่ ญาติโยม ทำงานเงินเดือนเต้าอั้นเต้าอี้ เถิงเวลาเดือนแรก โอ้ ได้เงินเดือนเดือนแรก ขอเอาไปหื้อแม่ก่อน มอบหื้อแม่ เอามอบหื้อปัน อี้เนาะ ก๋างเดือนมายืม 1,500 ป๋ายเดือนมาขอ 2,000 อี้นะ ศรัทธาญาติโยม ก็แล้วแต่บางทีเป๋นกรณีไป อันนี้เพียงแต่ยกตั๋วอย่างมาอู้หื้อฟัง ศรัทธาญาติโยม ตี้อู้หื้อฟังนี่เพราะว่าหยัง เพราะว่าผู้เป๋นแม่นี่นะ หื้อก๋ำไฮกับลูกทุกวันทุกเดือน แน่ มีแต่จะเพิ่มเติม เพิ่มตึงความฮัก ความอินดู ความเมตต๋า ศรัทธาญาติโยม อันนี้ เพราะว่าขึ้นเดือนใหม่แตนตี้จะใจ๊ตี้ปัน เดือนใหม่แตนตี้จะใจ๊ตี้ 1,500 2,000 เมื่อเป๋นหนุ่มเป๋นสาวเต๋มตั๋วแล้วก็ไปแต่งงาน เป๋นฝั่งเป๋นฝา อันนี้ก็แถมต๋อนนึ่งเนาะ ก็เต้ากับว่าศรัทธาญาติโยมเป๋นต๋อนตี้ตกฟาก ความจริงก็คือคนเก่านั้นนะ ตั๋วคนคนนั้นนะ นะ ก๋านเกิดเป๋นตุ๊กข์จาใด ความเกิดนั้นเนี่ย ญาติโยมจาวโลกว่าบ่เป๋นตุ๊กข์นะ สังเกตว่าคนตังหลายทั่วไปเวลามีลูกมีหลานเกิดขึ้นมานี่จะดีใจ๋ โอ้ เป๋นศูนย์รวมใจ๋ของคนในครอบครัวนะ เวลามีอ่อนน้อย ละอ่อนน้อยเกิดขึ้นมา คนทั่วไปหันว่าบ่ตุ๊กข์ แต่ว่าในตางธรรมพระว่าก๋านเกิดเป๋นทุกข์นะ เป๋นทุกข์จาใดเนี่ย เป๋นตุ๊กข์ตั้งแต่หัวแถวขึ้นมา ศรัทธาญาติโยม เพราะเหตุใดถึงว่าเกิดเป๋นตุ๊กข์ เฮาก็ลองพิจารณาผ่อเนาะ บางท่านอธิบายโยงไปโยงมาหลายเรื่องหลายตาง จะหันได้ว่าตุ๊กข์นะ แต่ความบ่แจ่มแจ้งเนี่ย ศรัทธาญาติโยมมันก็มีความเข้าใจ๋ยาก หันจะเนื่องจากเฮาตังหลายฟัง ตี้เปิ้นอู้ ฟังพระตี้เปิ้นบรรยายบ่เข้าใจ๋ ยังอธิบายว่า แม่อุ้มต๊องตั้งแต่ 8 เดือน 9 เดือน อดเผ็ดอดฮ้อนไปมาลำบาก ยกตั๋วอย่างนะ อธิบายอย่างนี้เฮาจะหันว่า เนาะ ผู้เกิดเนี่ยเป๋นตุ๊กข์ แต่กลับหันว่าแม่เป๋นตุ๊กข์นะ ศรัทธาญาติโยม มันก็ไขว้เขว บางท่านก็เลยไปเถิงว่าวันตี้เฮาจะเกิดนั้นน่ะ ญาติปี้น้องก็จะต้องวิ่งเต้นจ้วยเหลือ โอ้ ไหนจะต้มน้ำ ไหนจะเซาะหาหมอ คนเป๋นป้อนี่ก็เตียวเข้าเตียวออก แบบว่า โอ้ ศรัทธาญาติโยม เดี๋ยวก็พดไปตี้หั้น เดี๋ยวก็เซาะไปตี้นี่ โอ้ ไปสะปะ นะ ศรัทธาญาติโยม บางครั้งบางทีก็เป๋นเรื่องตี้ต้องทำปัจจุบันทันด่วนนะเนี่ย ชาติปิทุกขา ชาติก๋ำเนิดเกิดเนี่ยเป๋นตุ๊กข์ ท่านผู้ฟังญาติโยม ชาติปิทุกขา ก๋านเกิดเป๋นตุ๊กข์ ก็บางทีก็ต้องเอาชีวิตไปฝากไว้กับหมอตำแย นี่ สมัยโบราณนะ ถ้าหื้อตุ๊กข์ไปอยู่กับคนอื่นนี่ก็ ศรัทธาญาติโยม เป๋นว่าผิดหลัก เพราะว่าต๋ามหลักในตางพุทธศาสนาเปิ้นว่า เกิดแก่ต๋ายตึงสามอย่างเนี่ยอยู่ในคนคนเดียวกั๋น แล้วมีทุกคน แม้พวกตี้บ่เกยอุ้มต๊อง หมู่ป้อจายก็จะต้องตุ๊กข์เหมือนกั๋น ในก๋านอธิบายชาติปิทุกขา หรือว่าจาติก๋ำเนิดเกิดมาตุ๊กข์ ศรัทธาญาติโยมต้านสาธุชน อันนี้บางท่านบางคนก็อาจจะเกยลำบากใจ๋มานักแล้ว แม้กระทั่งตี้ฟังอยู่บ่าเดี่ยวเนี่ย ลองพิจารณาดีๆ บางทีกึ๊ดไปกึ๊ดมาเฮาเผินๆ เฮาก็มองบ่ออก นะ ศรัทธาญาติโยม เฮาลองพิจารณาผ่อ ความเกิดนี่นะ ญาติโยม ตี้ว่าตุ๊กข์นั้นก็เพราะว่ามันลำบาก เกิดยากเกิดเย็น เนาะ กว่าจะได้เกิดออกมาเนี่ย โอ้ ฮ้องว่าลำบากเกือบต๋าย ตี้เฮาจะเกิดมาจ๋นได้อู้ได้ ยืนได้ กิ๋นได้ ฟังได้ นั่งได้ ลุกได้ ล่นได้นี่นะ โอ้ ศรัทธาญาติโยม เกือบต๋าย ใผเกือบต๋ายก็คือตึงสองอะ ตึงตี้อยู่ในต๊อง ตึงแม่ตวย เนี่ย ศรัทธาญาติโยม วันเกิดของเฮานั้น ถ้าจะอู้กั๋นแถมวันนึ่งก็คือวันรอดต๋ายนี่ วันรอดต๋ายของเฮา ของแม่เฮา รอดต๋ายไปแล้ว เนี่ย แล้วตี้เฮาชอบทำบุญฉลองวันเกิดกั๋นนี่ ว่ากั๋นตี้แต๊นั้นน่ะ คือวันรอดต๋ายนะ วันเกือบต๋ายนะ ศรัทธาญาติโยม ฝ่ายผู้ตี้ไปอวยพรวันเกิด ก็คือไปแสดงความยินดีผู้ตี้รอดต๋ายอย่างหวุดหวิดน่ะ ท่านผู้ฟัง ถ้าอู้เถิงก๋านผจญภัย ก๋านได้ปะกับภัย คนเฮาก็ต้องมีท่าอยู่สองท่า ก็คือท่าสู้กับท่าหนี อย่างเฮาผ่อหนังจีนน่ะ เวลาจอมยุทธมันจะสู้กั๋น ไอ้ตี้สู้บ่แป๊มันก็มีท่าหนีของมันละ ไปละ สู้บ่แป๊แล้วก็แอ่นละ หลบหลีกไปเลย ถ้าตี้สู้ไหวมันก็มีท่าสู้ของมัน ตั้งท่าของมัน อันนั้นก็ตั้งท่าจะหนี อันนั้นก็ตั้งท่าจะสู้อี้นะ มีสองท่า อย่างน้อยตี้สุดก็ต้องฮักษาไว้หื้อได้หนึ่งท่า เถิงจะฮ้องว่าเป๋นคนมีท่า ถ้าหมดตึงท่าสู้ท่าหนี ก็คือสู้บ่ไหว หนีไปก็บ่รอด อันนี้ฮ้องว่าคนหมดท่า โอ้ หมดท่าแล้ว สู้ก็บ่ได้ หนีก็บ่ได้ หมดท่าแล้ว ถ้าก๊านแล้วก็จะต้องว่าก๊านอย่างบ่เป๋นท่า นี่ ทีนี้คนจะมีท่า ก็ต้องคนมีก๋ำลังอยู่ในตั๋วอย่างใดอย่างนึ่ง มีท่าต้องมีก๋ำลังก๋าย ก๋ำลังทรัพย์ ก๋ำลังความกึ๊ด ก๋ำลังพวกพ้องบริวาร คนใหญ่คนโต บางทีคนอย่างเฮาเนี่ย เมื่อประสบภัยเนี่ย ญาติโยมตังหลาย มันก็มีท่าพ่อง เพราะเฮามีก๋ำลังก๋าย ปอตี้จะต่อสู้ หรือว่าปอตี้จะล่นหนี หรือว่าดิ้นรนหื้อป๊นภัย อย่างน้อยตี้สุด ก็สู้ด้วยมวยตี้มีครู คือว่ามวยครู พนมมือแล้วก็หนีทันที เมื่อสิ้นก๋ำลัง ก็ยังมีก๋ำลังทรัพย์แถม ปอตี้จะจับจ่ายเอาไปเบิกตางเป๋นลู่ตาง แม้ความกึ๊ดความอ่านก็ปอมี พวกพ้องเปื้อนฝูงก็ปอตี้จะไว้วางกั๋นได้ เปื้อนประจ๋ำตั๋วบ่มี ก็ยังดีมีเปื้อนฮ่วมโลก เถิงเวลาคับขันก็ฮ้องตะโกนเอิ้นบอก ก็อาจจะมีใผมาจ้วยเหลือ เนี่ย รวมความแล้วว่ายังมีท่าสู้ท่าหนี แต่ก๋านประสบภัยของเฮานี่ญาติโยม ในวันตี้เฮาเกิดนั้นนี่ มันยิ่งใหญ่แต๊ๆ ยิ่งใหญ่จริงๆ แล้วก็เป๋นเรื่องหวาดเสียวแต๊ๆ บ่เกยมีก๋านเผชิญภัยครั้งใดแถมแล้ว ในชั่วชีวิตนี้ ตี้จะฮ้ายแฮงเต้ากับครั้งตี้เฮาเกิด ก็คือกึ๊ดผ่อว่า เฮามีก๋ำลังตึงสี่นักเต้าใดก็ระดมมาหมดอะ ก๋ำลังก๋ายเนาะ เฮาก็บ่มี เพียงแต่ว่าจะออกมาจากต๊องแม่นี่ ออกมาก็คว่ำหน้า หายใจ๋ก็บ่ออกเนาะ แล้วจะพลิกตั๋วก็ทำคนเดียวก็บ่ได้ จะปิ้นตั๋วคนเดียวก็บ่ได้นะ ยุงขบตั๋วเดียวก็บ่มีแฮงตี้จะไปตบไปไล่ มดตั๋วเดียวก็บ่มีแฮงตี้จะสู้นะ ก๋ำลังก๋ายของคนเกิดใหม่นี่บ่มีหรอก อันนี้เลิกอู้กั๋นนะ ละอ่อนน้อยเกิดใหม่นี่ ต่อไปก๋ำลังทรัพย์ ก๋ำลังทรัพย์นี่ โอ้ เรื่องอัดเรื่องเงินนี่ โอ้ ศรัทธาญาติโยม ก็ยังฮิหาบ่ได้ มาตั๋วเปล่าทั้งนั้น แม้แต่เงินก้าหมอก้าโฮงยา ก็จะต้องมีคนอื่นออกหื้อ เรื่องก๋ำลังทรัพย์นี่ก็ผ่านไป ก๋ำลังความกึ๊ด อันนี้เสี้ยมแย่ไปเลย ในขณะตี้เฮาเกิดนั้นมันบ่ได้กึ๊ดอะหยังอ่ะ อย่าลืมว่าคนเฮาเกิดออกมานี่ ขอโต้ษนะ ออกจากต๊องแม่ปุ๊บเนี่ย เป๋นคนโง่ตี้สุดในโลกนะ เปิ้นเอาหยังใส่ปากมากิ๋นหมด เปิ้นเอาไปตี้ไหนก็บ่สามารถจะขัดขืนได้ จะหาความฮู้ความฉลาด ก็ต้องเซาะมาลูนในขณะตี้ว่าเกิดออกมาเนี่ย คือเป๋นบ่ฮู้ตี้สุดอะนะ ญาติโยมตังหลาย บ่ฮู้ตวยว่าบางครั้งบางทีนี่ เกิดออกมานี่ เอาไปยองไว้ตี้ไหน เอาไปละไว้ตี้ไหน ก็คือบ่ฮู้ ก๋ำลังพวกพ้องอันนี้ เฮาถือว่าเป๋นคนใหม่ต่อโลก เฮายังบ่เกยทำความดีอะหยังกับใผ ตี้จะจูงใจ๋คนอื่นหื้อมาเป๋นเจ้าหมู่เป๋นพวกพ้อง ตั๋วเฮาเองก็ยังบ่ฮู้ตวยว่า ตั๋วเฮาเกิดมาในหมู่บ้านใด ต๋ำบลไหน ป้อแม่เฮายังต้องฝึกจ๋ำเอาอะ นะ ศรัทธาญาติโยม ชุมชนนี้ ประเทศนี้ เปิ้นอู้ภาษาอะหยัง กำเดียวเฮาก็อู้กับเขา ใหญ่มาเฮาก็จะต้องได้อู้กับเขา ศรัทธาญาติโยม อย่าว่าแต่ฮู้จักคุ้นเคยกับคนอื่นเลย ญาติโยม แม้แต่คนตี้เฮามาอาศัยในต๊องเปิ้นเกิดเนี่ย คือแม่ของเฮาเนี่ย แม่บังเกิดเกล้าของเฮาเนี่ย เฮาก็ยังบ่ฮู้เลยว่าแม่ของเฮาจื้ออะหยัง หน้าต๋าเป๋นอย่างใด เฮาเกิดออกมาใหม่ๆ นิสัยใจ๋คอเป๋นอย่างใด อู้กั๋นง่ายๆ ว่า วันตี้เฮาเกิดนั่นน่ะ เฮาตกอยู่ในภาวะคนเดียว หัวเดียวกระเทียมลีบแต๊ๆ เลย นี่ญาติโยม ก๋านเกิดเฮาจะต้องเสี่ยงกับภัยทุกด้านทุกประตู๋ พลาดพลั้งน้อยเดียว ชีวิตก็จบ แล้วอย่างนี้เฮาจะว่าเกิดมันม่วนจะใด ก๋านเกิดเป๋นตุ๊กข์นี่ ก๋านเกิดนั้นน่ะ คือก๋านทำงานตี้ตุ๊กข์ตี้ลำบากตี้สุดในชีวิต เพราะว่าตั๋วเองอยู่ในฐานะเป๋นคนตี้บ่มีท่า เฉียดต๋าย รอดต๋าย นะ เป๋นความเป๋นความต๋ายตี้ต้องฝากไว้กับคนอื่นทั้งนั้น คนเหล่านั้นก็เลยบ่ฮู้จักมักคุ้นอะหยัง ถ้าจะว่าตังยากนี่ ก๋านเกิดก็ว่ายากกว่าก๋านต๋ายนะ กึ๊ดผ่อเอาคนเดียวก็ได้ญาติโยม ต้องมีนั่นมีนี่ เป๋นร้อยอันปันอย่าง ต้องเกียมหั้นเกียมนี่เนาะ แต่ก๋านต๋ายนี่ ต๋ายก็ต๋ายไปเลย ป่อยก็ป่อยไปเฉยๆ มันก็เป๋นของมันเอง ตกลงว่าก๋านเกิดนั้นตุ๊กข์ ตึงตุ๊กข์ตึงยากเนาะ ตุ๊กข์จ๋นจ๋ำบ่ได้ว่าตุ๊กข์ขนาดไหน ถ้าฮู้ล่วงหน้าว่าก๋านเกิดมันตุ๊กข์อย่างนี้ คงบ่มีใผอยากจะเกิดเนาะ สมมุติว่ามีก๋านประกาศฮับสมัครเอาคนไปเกิดในโลกใดโลกนึ่ง ซึ่งตั๋วเองก็บ่ฮู้ว่าจะไปเกิดในโลกไหน แล้วตี้ตี้จะไปนั้นก็บ่มีใผฮู้จักมาก่อน นะ ไปอย่างหัวเดียวกระเทียมลีบ ไปโดดเดี่ยว อย่างต๋อนตี้เฮาเกิดมาเนี่ย ตี๋เหียว่าเขาจะต้องเอาตั๋วเฮาออกเดินทางไปแถม 3 วันไปตังหน้าอี้นะ สมมุตินะ อย่างตี้ท่านผู้ฟังเนี่ย ญาติโยมเขาตังหลายเนี่ย จะสมัครไปก่อ เจื้อก็ว่าคงบ่มีใผสมัครไปแน่ อาตมาคนนึ่งอะ สละสิทธิ์อี้นะ อันนี้อู้หื้อฟังเปรียบเทียบว่า ความเกิด ความแก่ ความต๋าย เป๋นตุ๊กข์ ตึงตุ๊กข์ตึงยาก แต่ถ้าจะว่าตังตุ๊กข์นัก ศรัทธาญาติโยม แล้วก็ความร้ายแรงแล้วเนี่ย ก๋านเกิดตุ๊กข์นักกว่าก๋านต๋าย ตี้อู้มาอย่างอี้นี่ ศรัทธาญาติโยม มาเถิงตั๊ดนี้นี่ ก็ปาญาติโยมผู้ฟังได้เตลิดเปิดเปิงไปไก๋หน้อย ก็ขอโต้ษตวยเนาะ อู้ไปกะเดียวญาติโยมผู้ฟังจะเข้าใจ๋ว่า ตี้ฟังอยู่เนี่ย ผู้ตี้อู้อยู่เนี่ย บ่ได้สนับสนุนหื้อมีก๋านเพิ่มพลเมือง บ่ใจ้อย่างอั้นเน่อ ญาติโยมเน่อ นะ คนจีนนี่เปิ้น แต่ก่อนเปิ้นคุมคนเนี่ย คุมก๋ำเนิด บ่าเดี่ยวเปิ้นหื้อครอบครัวใน อย่างน้อยก็ต้องมีสอง เปิ้นเพิ่มประชากรนะ คนจีนนี่ เพิ่มประชากรของเปิ้นนะ ศรัทธาญาติโยม ตี้ว่าก๋านเกิดเป๋นตุ๊กข์นี่ก็บ่ได้หมายความว่าบ่ได้สนับสนุนหื้อมีก๋านเพิ่มพลเมือง บ่ใจ้อย่างนั้น ตี้จริงอู้อย่างอี้เนี่ย เป๋นก๋านสนับสนุนตี้ดีนะ เป๋นก๋านสะกิดคนตี้เป๋นป้อคนแม่คน หื้อเตรียมตี้จะ เป๋นต่อไปเนาะ จะได้บ่ประมาท แล้วก็มีเมตต๋าจ้วยคนเนาะ หื้ออยู่รอดปลอดภัย ได้แฮงบุญ แล้วก็คนตี้เกิดมาแล้วก็ อย่างหมู่เฮาตังหลายก็จะต้องมีสำนึก แล้วก็จ๋ำไว้จ๋นต๋ายว่า ตั๋วเฮานี่เกิดมายากเกือบต๋าย จีวิตนี้ได้มายาก เดชะบุญว่าคนอื่นเปิ้นมีใจ๋เมตต๋าจ้วยเหลือเฮาไว้ ก็บ่อย่างอั้นก็เผาฝังไปเมินแล้วนะ เมื่อเฮาฮู้อย่างอี้แล้วเนี่ย เฮาก็จะได้ใจ๊จีวิตของเฮาหื้อมีประโยชน์ มีคุณค่ากับก๋านตี้มายากนะ แล้วเฮาก็จะต้องฮู้คุณป้อแม่ปี้น้อง ตี้จ้วยเหลือเฮารอดต๋ายมา ตั้งแต่ใดแต่เดิมนี่ คนตี้ไปเยียะอะหยังยุ่งๆ ในจีวิต ทำหื้อจีวิตป่นปี้ เหมือนเศษกระดาษ เหมือนเศษถุงพลาสติก เหมือนเศษกระดาษตี้เหี่ยหายย้ายหยาด นะ แสดงตั๋วเองเป๋นคนถ่อย คนเลว คนต่ำจ๊า ไปทำลายป้อแม่ ก็แสดงว่าประพฤติดูหมิ่นญาติของตนเอง อันนี้เป๋นคนลืมเกิดนะ คนลืมเกิดก็คือ เป๋นคนตี้บ่ดีต่อป้อต่อแม่ต่อปี้ต่อน้อง เหมือนเดียวกั๋นกับคนลืมต๋าย คนลืมต๋ายคือคนตี้บ่ได้ประพฤติดีต่อตั๋วเองนะ ญาติโยม ผ่านเรื่องเกิด เฮาก็มาเรื่องแก่ คงจะได้สองเรื่องเนาะ เจ้านี่ เกิดแล้วก็แก่ แก่นี่อาจจะบ่จบ ถ้าบ่จบก็ค่อยไปต่อวันพูก วันพูกก็มีหน้อยนะ วันพูกนี่ถ้าว่าบ่ได้สวดมนต์ก็ฟังเหียเกิ่งชั่วโมงเนาะ วันพูกวันก๋านท่านสาธิต เรื่องแก่นี่เป๋นเรื่องตุ๊กข์ลำดับตี้สอง รองลงมาจากก๋านเกิด จะว่าเกิดเป๋นตุ๊กข์ เป๋นตุ๊กข์ผู้พี่ แล้วความแก่นี่ก็เป๋นตุ๊กข์ผู้น้อง ก๋านเกิดนี่เป๋นท่านพี่ ก๋านแก่นี่เป๋นน้อง น้องเฮา อย่างกับหนังจีนน่ะเนาะ ท่านพี่ นี่เป๋นน้องก็น้องเฮา นี่นะ อย่างอี้ก็ได้ เพราะว่าเป๋นสายเดียวกั๋น ผู้ตี้แก่ก็คือผู้ตี้เกิดมาเมินน่ะเนาะ แก่กว่า โอ้ อันนี้แก่ ผลไม้นี่ เวลามันสุก เฮาว่ามันแก่แล้ว มันแก่ดี โอ้ อันนี้แก่ แก่ก็คือเกิดเมิน กำว่าแก่เป๋นภาษาไทยแต๊เนาะ ถ้าเป๋นภาษาบาลีเปิ้นว่าชรา ความชรา ความแก่นั่นเอง แต่ถ้าเฮาอู้แก่นี่เขาก็บ่ค่อยชอบนะ โอ้ คนแก่นี่ คนเฒ่านี่ วัยชรา ก็รื่นหูมา เนาะ ความชราหรือว่าความแก่หมายถึงความคร่ำคร่า ความทรุดโทรม ถ้าแก่นักจ๋นแก่ง่อมเลยนี่นะ ศรัทธาญาติโยม เปิ้นใจ๊กำว่า ปริชินนะ ปริชินนะ กำว่าชินนะนี่เป๋นศัพท์เดิมของชรา คุณมหาเปิ้นก็แปรรูปไปต๋ามไวยากรณ์ กำว่าปริชินนะ แปลว่าแก่รอบแล้ว อี้นะ หมายความว่าแก่อย่างใดแก่รอบแล้ว ก็คือแก่อย่างเบ็ดเสร็จ แก่อย่างสมบูรณ์ แก่รอบในตี้นี้คือสมบูรณ์ คือแก่สมบูรณ์ อะหยังตี้ทำหื้อสมบูรณ์ ความแก่สมบูรณ์ ผม ขน เล็บ ฟัน หนัง ตา หู ปาก คอ แข้ง ขา หลัง ไหล่ สมบูรณ์ก่อ ตี้ว่ามาเนี่ย สมบูรณ์เนาะ แก่สมบูรณ์ นี่ แสดงความแก่ออกมาหื้อหัน ปรากฏหื้อหันโจ่งแจ้ง ผิดกับคนชรา ชรานี่ ชราเฉยๆ ก็เป๋นก๋านแก่เหมือนกั๋น แต่แก่ยังบ่รอบเตื้อ นะ ผมก็บางทีก็มีสองสีแล้ว บางทีท่าทางก๋านเดินก็ยังกระปรี้กระเปร่าอยู่ กระฉับกระเฉงอยู่ บางทีหูต๋าบ่ดี แต่เนื้อหนังมังสาก็ยังดีอยู่ บางทีก็เนื้อหนังเหี่ยวไป ต๋าดี หูดีอะ มันบ่ครบอะ ศรัทธาญาติโยม บางทีหูต๋าก็มืดมัวสะลึมสะลือไป แต่ก็ปากก็ยังสู้อยู่ อู้อยู่ ฟังได้อยู่ อู้ได้อยู่ ยังย่อยได้อยู่ ขอโต้ษเนาะ อันเนี้ย ทำนองเนี้ย ญาติโยม ฮ้องว่าบ่ได้แก่รอบเตื้อ คือแก่แบบมีเงื่อนไข แก่แบบมีข้อแม้ จะฮ้องว่าแก่ขนาดก๋างเก่าก๋างใหม่ก็ได้นะ คนแก่ขนาดนี้ก็เอาใจ๋ยากนะ จัดเป๋นประเภทตี้ว่าเอาใจ๋ลำบาก บึดดีบึดฮ้าย บึดว่าอย่างนั้น บึดว่าอย่างนี้ ถ้าเขาจะจัดหื้อยกมานั่ง ก็อ้างว่าลุงแก่แล้ว ขอพักก่อน ลุงแฮงบ่แป๊ ยกหื้อละอ่อนไป เมื่อละอ่อนจะปาไปแอ่วไปกิ๋นไปเล่น ลุงก็ว่าลุงบ่แก่เตื้อ ลุงขอไปเต้นหน้าเวที ลุงจกใบร้อยใบซาวหื้อนักร้องได้ ลุงบ่แก่เตื้อ ลุงไปวัดลอ ขอเต๊อะลูกหลาน จะไปฮ้องลุง บ่ใจ้เฒ่าเตื้อ เนี่ย ไปวัดไปวานี่ลำบาก โอ้ ไปบ่ได้ บ่เฒ่าเตื้อเฮ้ย แต่เรื่องกิ๋นเรื่องเล่นนี่ อ้อ ก็ไป ศรัทธาญาติโยม อันนี้ศรัทธาญาติโยม ก็เกยพิจารณาก่อ ญาติโยม ยกครัวยกของ ลุงแก่แล้ว แฮงลุงบ่มี ลุงพักผ่อน แต่เวลาละอ่อนไปกิ๋นไปเล่นหยังอะ ลุงบ่พักผ่อนละ แข้งลุงบ่ดีแล้วกา อย่างเก่าดีกา ถ้าไปกิ๋นไปเล่นนี่ดี ศรัทธาญาติโยม อันนี้ก็เป๋นตี้เฮาจะเอามาพิจารณา อันนี้เขาก็ว่าลุงยังบ่เฝ้าตี้บ้านนั่นน่ะ ยังบ่เฝ้าบ้านเนาะ เถิงเวลามีก๋านกิ๋นก๋านเล่นนี่นะ ลุงยังบ่เฝ้าบ้านหั้นเนาะ บางทีก็จ่ม สูเขาหัน กูเฒ่ากา เอีย ศรัทธาญาติโยม อันนี้คือวางตั๋วเองบ่ถูก ทีนี้เกิดคนอื่นจัดหื้อบ่ถูกก็มี มันก็มีมาเมินแล้ว ศรัทธาญาติโยมต้านตังหลาย อันนี้อ่านหนังสืออาจ๋ารย์ปิ่น ปิ่นมุทุกัน เปิ้นเกยมาบรรยายตี้เจียงใหม่ มีพระรูปนึ่ง เปิ้นมานั่งปรับตุ๊กข์กับอาจ๋ารย์ปิ่นมุทุกัน อู้ในเรื่องเชิงสนุกสนานเหมือนกั๋น บอกว่า ข้าพเจ้าเนี่ยว่าต้านเบื่อก๋านงาน ก๋านทำตวยหมู่คณะแล้ว ก็เลยไปหาเจ้าคณะจังหวัดขอลาสิกขา พระรูปนี้ไปปรับตุ๊กข์กับอาจ๋ารย์ปิ่นมุทุกัน บอกว่าเบื่อกับก๋านทำงานกับหมู่คณะอย่างนี้ ก็เลยไปขอลาสิกขากับต้านเจ้าคณะจังหวัด ต้านเจ้าคณะจังหวัดก็บอกว่า ก็แก่เฒ่าแล้วเนี่ย จะสิกไปเนี่ยหยัง ตกลงว่าลาสิกขาบ่ได้ อยู่ไป อยู่ไป เมินไป เมินไป ก็ไปหาต้านเจ้าคณะจังหวัดแถม กะนี้ก็มาขอลาออกจากต๋ำแหน่ง อ้างเหตุผลว่าสังขารร่างก๋ายแก่เฒ่าเต๋มตี้ ทำงานบ่ไหว ต้านเจ้าคณะจังหวัดก็บอกว่า เออ อันนี้อะหยัง ยังหนุ่มอยู่ บอกว่าแก่แล้ว บ่ต้องออกเตื้อ เนี่ย ผลตี้สุดมาก็เลยบ่ได้ออก เออ บ่ได้ออก เมื่อต๋อนลาสิกขา ต้านก็บอกว่าแก่แล้ว เมื่อต๋อนจะลาออกจากหน้าตี้ก๋านงาน ต้านก็บอกว่ายังหนุ่มอยู่ ทั้งๆ ตี้ก๋านลาออก ทั้งๆ ตี้ก๋านลาออกกระทำมะลูนเนาะ ศรัทธาญาติโยม อันนี้เปิ้น อาจ๋ารย์ปิ่น มุทุกัน เปิ้นมาเขียนลงในหนังสือ แล้วก็เปิ้นก็เอามาเล่าลง นี่ ญาติโยมตังหลาย จากตี้เอามากล่าวมาเล่านี่ ก็จะยืนยันในเรื่องความแก่บ่แก่รอบนี่นะ กำว่าปริชินะ ตี้หมายความว่าแก่รอบแต๊ๆ นอกจากสองกำนี้แล้วก็ยังมีแหมกำนึ่ง คือกำว่าปริปักกะ ปริปักกะนี่ก็แสดงเถิงความแก่เหมือนกั๋นนะ แต่ความหมายหนักเข้ามาแถม หันจะหมายเถิงแก่ขนาดตี้เตะปิ๊บบ่ดังอะนะ อย่างตี้เปิ้นว่านะ ศรัทธาญาติโยม ปริปักกะ แปลต๋ามตั๋วตรงๆ ก็แปลว่า สุกรอบแล้วนะ คือความสุกมันมีหลายจั๊น สุกแต่ยังมีดิบอยู่พ่องก็มี อันนี้เปิ้นก็ฮ้องว่าสุกๆ ดิบๆ ก็มี ส่วนกำว่าสุกรอบ หมายความว่ามันสุกไปจ๋นเถิงตี้สุดของความสุกแล้ว คือกำเมืองก็ว่ามันเตี้ยแล้ว มันเตี้ยแล้ว มันสุกเตี้ยแล้วนะ จิ๊นมันก็สุกนะ ผิวมันก็สุก มันสุกไปหมดแล้ว ญาติโยม สุกจ๋นปอบ่มีตี้สุกแล้ว สุกในตี้นี้คือสุกตี้สะกดด้วยกอไก่นะ เออ สุกกอไก่ตี้เป๋นสุกงอมนั่นนะ อย่างกับผลไม้อะ ท่านผู้ฟัง ถ้าว่าลงไปเถิงปริปักกะ ก็หมายความว่ามันสุกงอมเต๋มตี้ คนเฮานี่ก็เหมือนกั๋นเนาะ ถ้าว่าลงไปเถิงขั้นปริปักกะ แก่งอมแล้วไอ้นะ ในบาลีเปิ้นว่าจาใด บาลีเปิ้นว่า ปริปักโก วโย ตัสสะ ถ้าแปลต๋ามตั๋วคุณมหา ท่านมหาตังหลาย เปิ้นก็แปลว่า วัยของเราแก่รอบแล้ว ความหมายก็คงว่า สังขารร่างก๋ายของเฮานี่ มันงอมเต๋มตี้แล้วเอกอะเนาะ เออ นี่ ศรัทธาญาติโยม ถ้าเฮาจะมาอู้ตางด้านภาษาไทยแหมน้อย กำว่าแก่ แก่นี่เป๋นกำกิริยา หมายเถิงก๋านลากไป เข็นไป ฉุดหื้อเคลื่อนไป คนไทยเดิมเฮาเติงวันนี้ก็ยังใจ๊อยู่ อย่างภาคอีสานกา ภาคเหนือเฮากา เวลาเปิ้นเอางัวไปใส่ล้อ เปิ้นก็ว่า งัวแก่เกวียน คนลากไม้เขาก็ว่าคนแก่ไม้ แล แก่คือว่าลากไปเคลื่อนไป อย่างนี้เป๋นต้น ส่วนคนเกิดมาเมินเนี่ย เปิ้นฮ้องว่าท่านผู้เฒ่า คนเมืองก็เลยอู้พร้อมกั๋นว่าผู้เฒ่าผู้แก่ ผู้เฒ่าผู้แก่ ป้อแม่ตังหลาย หันก่อ เป๋นจาใดอาก๋านตี้ร่างก๋ายทรุดโทรม จึงฮ้องว่าแก่ ก็บ่ฮู้เนาะ ถ้าจะเอาหื้อฮู้กั๋นหื้อได้ ก็หันจะต้องเหมาเอาว่าตั๋วเฮาเนี่ย ถูกกาลเวลาลากไป เข็นไป ฉุดเอาไป มันฉุดบ่อยู่กะ ศรัทธาญาติโยม ลากไปนั่น ลากไปนี่ เนี่ย ญาติโยม ฉุดเอาไปไหนของมันบ่ฮู้ ปู๊น เอาไปส่งหื้อกับความเจ็บ มันมากู้กั๋น บางทีแก่แล้วก็เจ็บตวย ลากเอาไปส่งกับความเจ็บ ลากเอาไปส่งกับความต๋าย อู้กั๋นง่ายๆ คือมันแก่ตวย เจ็บตวย แล้วก็เบ็ดเสร็จ ในตี้สุดก็จะต้องพลัดพรากจากกั๋นไป นี่ญาติโยม อันนี้เฮาก็ลองกึ๊ดผ่อก็ว่าคนเฮานี่เริ่มต้นแก่ตั้งแต่เมื่อใด ส่วนมากเฮามักจะถือกั๋นว่า คนแก่คือคนตี้ต้องเกิดมาเมินๆ อายุ 60 70 อี้เนาะ เถิงจะฮ้องว่าแก่ เปิ้นเอาก๋านเปลี่ยนรูปเปลี่ยนร่างปรากฏชัดๆ ก่อนเป๋นเครื่องวัด ถือว่าอันนี้ก็ถูก แต่ยังห่างเหินจากความจริงไปหน้อย คือไปผ่อส่วนหยาบๆ นะ ตี้จริงเฮากู้คนนี่แก่กั๋นตึงวันอะ เออ เนาะ เดือนพฤศจิกานี่เฮาแก่มาได้ 7 วัน เนาะ แล้วก็จะแก่แหมวันนะวันนี้ อาตมาก็แก่ไปแหมชั่วโมงอะ ตะกี้ตี 5 บ่าเดี่ยวนี้จะ 6 โมงก็ อาตมาก็แก่ไปชั่วโมง แต่โดยทั่วไปคนก็เอาก๋านเปลี่ยนรูปร่าง ร่างก๋าย ผมหงอกก้า ผิวหนังเหี่ยวย่นไปก้า เอาปรากฏอี้ แต่ว่าถ้าเฮาพิจารณาหื้อดี เฮาตังหลาย เฮาตังหลายนี่ แก่ทุกชั่วโมง แก่ทุกนาที นั่นคือความจริง ท่านผู้ฟังเนาะ อันนี้เถิงจะถูกนะ คือบางทีเฮาไปผ่อส่วนหยาบๆ ตี้เฮากู้คนแก่กั๋นมาตั้งแต่เกิดแล้ว อู้อย่างบ่เกรงใจ๋ก็ว่า แก่มาตั้งแต่อยู่ในอ้อมอกแม่ แก่ตั้งแต่อยู่ในเปลอี้นะ หมายความว่าตั๋วเฮาก็เคลื่อนเข้าไปทุกขณะจิต เคลื่อนไปสู่ความเสื่อมสลายไปทุกลมหายใจ๋ นี่ญาติโยม ทุกสิ่งอย่างหมุนไปสู่จุดสลายของมันอยู่เสมอ โลกตี้หมุนไป เวลาเคลื่อนไป ร่างก๋ายของเฮานี่ ก็รวมอยู่กำกำนี้เหมือนกั๋น กำกำนี้คือว่า คือทุกสิ่งอย่าง คือทุกสิ่งอย่าง คือตึงหมด บ่ว่าในโลกนี้อะหยังก็จ้าง ทุกสิ่งอย่าง มีชีวิตกา บ่มีชีวิตกา พระกา โยมกา เศรษฐีกา คนตุ๊กข์กา คือทุกสิ่งอย่าง ย่อมหมุนไปสู่จุดสลายในตั๋วของมันอยู่เสมอ กำว่าหมุนไปนี่คือว่าจะใด คือหมุนมาตั้งแต่เกิด เนี่ย หมุน หมุน หมุนไป อาก๋านตี้เฮาฮ้องว่าแก่ คือก๋านหมุนไปเนี่ย ญาติโยม ฉะนั้น เมื่อเฮาพิจารณาโดยละเอียดถี่ถ้วนดีแล้ว คนเฮาก็แก่มาตั้งแต่เกิด แก่บ่หยุดบ่ยั้ง นั่งอู้อยู่นี่ก็แก่ นอนฟังอยู่ก็แก่ ขับรถอยู่ก็แก่ ตั๋วอาตมาก็แก่ ตั๋วโยมก็แก่ ต้านนั่งฟังนอนฟังอาตมา เฮาลุกมาตี๋ 3 ตี๋ 4 บ่าเดี่ยวนี้จะ 6 โมง เฮาก็แก่ นี่ นอนหลับอยู่มันก็แก่ ตื่นมาอยู่ก็แก่ ท่านผู้ฟังตังหลาย เฮาตังหลายต่างขยับเข้าใก้ไปสู่ความเสื่อมสลายทุกขณะ ชีวิตของเฮามีจ๋ำนวนจ๋ำกัดนะ ตี๋เหียว่าคนไหน 80 90 นี่เต๋มตี้ อ้อ หรือว่าใผจะนักจะน้อยกว่านี้ก็แล้วแต่เนาะ ตั๋วเลขนั้นเนี่ย ญาติโยมตังหลาย เป๋นงบประมาณอายุของเฮานะ เหมือนเฮามีสตางค์อยู่ในกระเป๋าจ๋ำนวนจ๋ำกัด เนี่ย บ่ากองเฮาเกิดปุ๊บขึ้นมา เกิดปุ๊บขึ้นมา เฮ เฮาก็เริ่มจ่ายอายุของเฮาไปเรื่อยๆ เริ่มจ่าย จกจ่ายไปนาที 2 นาที ชั่วโมง 2 ชั่วโมง จ๋นกระทั่งครบเดือนครบปี๋ ก๋ายเป๋นหลายๆ ปี๋ โดยเฉลี่ยถ้าเป๋นวันก็ 30,000 กว่าวันต่ออั้นน่ะนะ ในตี้สุดหมดกระเป๋า เมื่อหมดก็ต้องปิ๊กอะ ปิ๊กบ้านเก่านะ ญาติโยมเนาะ เอ้า ผ่อไปเวลาก็หมด อู้ไปก็ม่วนไปติ๊กๆ วันนี้ วันนี้วันจั๋นทร์ก็ฟังท่านพระครูสังวรศิลาภิรักษ์ วัดสายมูล แม่ก๊า สันป่าตอง วันตี้ 8 9 10 11 เน่อ เปิ้นจะเข้ากรรมกั๋นเน่อ ตี้ม่อนพระศรีสองเมือง 8 9 10 11 ช่วงระยะนี้ก็ญาติโยมไปร่วมกั๋นบรรจุวัตถุมงคล เป๋นเหรียญ เป๋นพระผง เป๋นหยังต่างๆ ตี้มีอยู่บ้านก็เอาลูกบ้านไป ตี้บ่มีก็ไปปู๋จาเอาปู๊นเน่อ ญาติโยมเน่อ ต๋ามกุศลเจตนา ถ้าเปิ้นแล้วแล้วก็คือจะง่อมอะ เออ เฮาเสียดาย นั่งเสียดาย เฮาบ่ได้ไป ยังมาเสียดาย เฮาบ่ได้ไป อี้เต้าอั้นอะ ญาติโยม นะ แล้ววันตี้เปิ้นจะบรรจุแต๊ๆ นี่ วันตี้ 12 ธันวา อันนี้เฮาก็ต้องฟังหื้อถี่ๆ ฟังหื้อดีๆ บ่ใจ้วันตี้ 8 วันนี้เตื้อ บางคนโทรมาแต่ว่า อีแม่จะไปวันนี้นะ ไปหยังวันนี้ ไปวันนี้ก็ไปหันใผสักคน แต่ถ้าจะไปโดยตี้บ่ได้จังก็ไปเต๊อะเนาะ ไปเต๊อะ แต่ว่ากิจกรรมนั้นจะมีเดือนหน้าก็ คือนับจากวันนี้ไปแถมเดือนอี้นะ ญาติโยม 8 9 10 11 ธันวาคมเนาะ ญาติโยมก็ทยอยกั๋นไปบรรจุ ไปวันใดก็ได้ ไปเมื่องาย